శీతాకాలం వచ్చిందంటే పిల్లలకి అస్సలు మనం మజ్జిగ ఇవ్వం కదా, జలుబులు దగ్గులు చేస్తాయని. సో ఇలా పలుచగా మజ్జిగలా కలిపేసుకొని బాగా కడాయి వేడెక్కిన తర్వాత ఒక 2 నిమిషాలు పలుచని మజ్జిగ అందులో వేసి చేసేసి ఇవ్వచ్చండి. దానివల్ల జలుబు కానీ దగ్గు కానీ చేయదు. అండ్ డైలీ స్కూల్కి వెళ్తున్న మా పిల్లలు సరిగ్గా భోజనం చేయరు కాబట్టి మనం డ్రై ఫ్రూట్స్ కూడా ఎర్లీ మార్నింగ్ ఇస్తూ ఉండాలి. నేనైతే మా పిల్లలకి ఇలా ఇస్తూ ఉంటాను. డ్రై ఫ్రూట్స్ నైట్ వాటర్లో వేసి మార్నింగ్ ఇస్తాను. సో దీనివల్ల పిల్లలకి ప్రోటీన్, ఫైబర్, విటమిన్స్, మినరల్స్ అనేవి అందుతాయి. సో వాళ్ళ హెల్త్ కూడా చాలా గ్రోత్ ఉంటుంది అనమాట. అండ్ బ్రెయిన్ డెవలప్మెంట్ కూడా బాగుంటుంది. సో నా ఛానల్ కానీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్